హలో ఫ్రెండ్స్, వెల్కమ్ టు ఇంక్రోలిట్. ఈ వీడియోలో మనం ఏ టేల్ ఆఫ్ టూ బర్డ్స్ అనేటువంటి లెసన్ యొక్క క్వశ్చన్ అండ్ ఆన్సర్స్ని డిస్కస్ చేసుకుందాం. ఇంతకుముందు వీడియోలో మనం ఏ టేల్ ఆఫ్ టూ బర్డ్స్ అనేటువంటి లెసన్ యొక్క డీటెయిల్డ్ ఎక్స్ప్లెనేషన్ అనేది చూసాము. ఇది దాని కంటిన్యూషన్ అనేసి మనం చెప్పుకోవచ్చు. లెట్స్ స్టార్ట్ ద వీడియో. ముందుగా మనకి టెక్స్టువల్ ఎక్సర్సైజ్ కింద కొన్ని క్వశ్చన్స్ అనేటువంటివి ఇవ్వడం జరిగింది. వాటిని మనం చూసేద్దాము. సో ఫస్ట్ క్వశ్చన్ ఏంటి అంటే, హౌ డిడ్ ద టూ బేబీ బర్డ్స్ గెట్ సపరేటెడ్? ఏ విధంగా ఆ రెండు బేబీ బర్డ్స్ కూడా సపరేట్ అయిపోయాయి అనేసి క్వశ్చన్ అనమాట. సో ద ఆన్సర్ ఫర్ దిస్ క్వశ్చన్ ఈస్, ద టూ బేబీ బర్డ్స్ లివ్డ్ విత్ దేర్ మదర్ ఇన్ ఏ నెస్ట్ ఇన్ ఏ టాల్ అండ్ షేడీ ట్రీ. ఈ రెండు బేబీ బర్డ్స్ కూడా ఎక్కడ నివసించేటివి అంటే, ఒక ఫారెస్ట్లో ఒక పెద్ద చెట్టు పైన ఒక నెస్ట్ కట్టుకొని ఆ నెస్ట్లో తన మదర్తో పాటు నివసిస్తూ ఉండేటివి. అంటే ఆ నెస్ట్ కట్టింది వాళ్ళ మదరే. రైట్. వన్ డే దెర్ వాజ్ ఏ బిగ్ స్టార్మ్ విత్ థండర్, లైట్నింగ్ అండ్ రెయిన్. ఒకరోజు పెద్ద తుఫాన్ లాంటి రెయిన్, థండర్, లైట్నింగ్ ఇలాంటివన్నీ కలిసి వచ్చేసాయి అనమాట. బిగ్ స్టార్మ్ వచ్చేసింది. ఏ బిగ్ హెవీ బ్రాంచ్ హిట్ ద నెస్ట్ అండ్ కిల్డ్ ద మదర్ బర్డ్. ఒక పెద్ద బ్రాంచ్ వచ్చేసి నెస్ట్కి తగిలి మదర్ బర్డ్ చనిపోయింది. ద స్ట్రాంగ్ విండ్ బ్లూ ద టూ బేబీస్ బర్డ్స్ అవే టు ద అదర్ సైడ్ ఆఫ్ ద ఫారెస్ట్ అండ్ సపరేటెడ్ దెమ్ ఫ్రమ్ ఈచ్ అదర్. ఒక పెద్ద స్ట్రాంగ్ విండ్ వచ్చేసి ఆ రెండు బేబీ బర్డ్స్ని రెండు డిఫరెంట్ ప్లేసెస్లో పడేలాగా బ్లూ చేసిందనమాట. ఆ విధంగా అవి రెండు కూడా సపరేట్ అయిపోయాయి. ఇంకా సెకండ్ క్వశ్చన్ చూద్దాము. వేర్ డిడ్ ఈచ్ ఆఫ్ దెమ్ ఫైండ్ ఏ హోమ్? ఎక్కడ వాటి యొక్క హోమ్ అనేటువంటిది దొరికింది? వన్ ఆఫ్ ద బేబీ బర్డ్స్ కేమ్ డౌన్ నియర్ ఏ కేవ్ వేర్ ఏ గ్యాంగ్ ఆఫ్ రాబర్స్ లివ్డ్. ఒక బర్డ్ వచ్చేసి ఒక కేవ్ దగ్గర పడిపోయింది. ఆ కేవ్ దగ్గర ఎవరున్నారు అంటే, గ్యాంగ్ ఆఫ్ రాబర్స్ ఉన్నారు. సో ఆ దొంగలు నివసించే ప్లేస్ దగ్గర ఒక బర్డ్ వచ్చేసి పడిపోయింది. ద అదర్ బేబీ బర్డ్ ల్యాండెడ్ అవుట్ సైడ్ ఏ రిషీస్ ఆశ్రమ్. సో ఇంకొక బర్డ్ వచ్చేసి ఋషి యొక్క ఆశ్రమ్కి కొంచెం దూరంలో పడిపోయింది, ఇన్ ఏ లిటిల్ డిస్టెన్స్ అవే. దస్ దే ఫౌండ్ టూ డిఫరెంట్ హోమ్స్. ఆ విధంగా వాటికి రెండు డిఫరెంట్ హోమ్స్ అనేటువంటివి దొరికాయి అన్నమాట. ఒకటేమో దొంగలతో, ఇంకొకటేమో ఋషితోటి. నెక్స్ట్ థర్డ్ క్వశ్చన్ చూద్దాము. వాట్ డిడ్ ద ఫస్ట్ బర్డ్ సే టు ద స్ట్రేంజర్? ఫస్ట్ బర్డ్ స్ట్రేంజర్ని చూసి ఏమని చెప్పింది? ద ఫస్ట్ బర్డ్ సా ద స్ట్రేంజర్. ఇక్కడ స్ట్రేంజర్ అంటే ఎవరు? కింగ్ అనమాట. ఓకేనా? స్ట్రేంజర్ రెఫర్స్ టు కింగ్. ఫస్ట్ బర్డ్ వచ్చేసి కింగ్ని చూసి, దెన్ హీ కాల్డ్ ద రాబర్స్. ఎవరిని పిలిచింది అది? రాబర్స్ని పిలిచింది. ఏమని చెప్పింది? ఇట్ కాల్డ్ దెమ్ టు కమ్ క్విక్లీ అండ్ డ్రాప్ ద కింగ్ ఆఫ్ హిస్ జ్యువెల్స్ అండ్ హిస్ హార్స్. త్వరగా వచ్చి ఈ మనిషి యొక్క జ్యువెల్స్ని, ఇతని యొక్క హార్స్ని సొంతం చేసుకోండి, దొంగిలించండి అనేసి పెద్దగా అరిచిందనమాట. ఇంకా మరి ఈ ఫస్ట్ బర్డ్ ఇండైరెక్ట్గా ఏమని చెప్తుంది అంటే, ద బర్డ్ హ్యాడ్ ఇండైరెక్ట్లీ వార్న్డ్ ద స్ట్రేంజర్ ఆఫ్ ద కాన్సిక్వెన్సెస్ ఆఫ్ సిట్టింగ్ నియర్ ద కేవ్. అంటే ఇండైరెక్ట్గా వార్న్ చేసినట్టు స్ట్రేంజర్ని, బట్ యాక్చువల్గా అయితే దీని ఇంటెన్షన్ ఏంటి? సో రాబర్స్కి ఇక్కడ ఉన్నటువంటి ఆ కింగ్ ఎవరైతే ఉన్నారో, రాజు ఎవరైతే ఉన్నాడో, స్ట్రేంజర్ అనమాట. ఇక్కడ అతని దగ్గర బంగారం అంతా ఉంది, దోచుకోండి అన్నట్లుగా పెద్దగా వాళ్ళకి అరిచిందనమాట. దెన్ వాట్ డిడ్ ద సెకండ్ బర్డ్ సే టు హిమ్? మరి సెకండ్ బర్డ్ ఏం చెప్పింది? సెకండ్ బర్డ్ అంటే, ద సెకండ్ బర్డ్ వెల్కమ్డ్ ద కింగ్ టు ద ఆశ్రమ్. ఏం చేసింది? రాజుని ఆశ్రమంలోకి వెళ్ళి రెస్ట్ తీసుకోండి అని చెప్పింది. హీ రిక్వెస్టెడ్ ద స్ట్రేంజర్ టు గో ఇన్సైడ్ ద ఆశ్రమ్, టేక్ సమ్ రెస్ట్ అండ్ మేక్ హిమ్సెల్ఫ్ కంఫర్టబుల్. సో మీరు లోపలికి వెళ్ళి, ఆశ్రమం లోపలికి వెళ్ళి రెస్ట్ తీసుకోండి, కంఫర్టబుల్గా ఫీల్ అవ్వండి, ఇంకా వాటర్ తాగండి, ఇలాగ చెప్పిందనమాట సెకండ్ బర్డ్. హీ ఫర్దర్ యాడెడ్ దట్ ద ఫస్ట్ బర్డ్ వాజ్ హిస్ బ్రదర్. సో ఇంకా ఏమని చెప్పింది ఆ సెకండ్ బ్రదర్? ఆ ఫస్ట్ బ్రదర్, మీరు చూసినటువంటి ఫస్ట్ బర్డ్ ఏదైతే ఉందో అది నా బ్రదరే అని చెప్పింది. అండ్ హూ హ్యాడ్ మేడ్ ఫ్రెండ్స్ విత్ రాబర్, సో హీ టాక్డ్ లైక్ దట్. సో
తన బ్రదర్ వచ్చేసి రాబర్స్ ఉండే ప్లేస్‌లో పడిపోయాడు. ఒకానొక టైంలో అప్పటినుంచి వాళ్ళతో ఫ్రెండ్‌షిప్ చేస్తూ వాళ్ళలాగా బతుకుతూ ఉన్నాడు అనేసి చెప్పిందనమాట. ఇప్పుడు మనం నెక్స్ట్ క్వెషన్ చూద్దాము. క్వెషన్ నంబర్ 5. హౌ డిడ్ ద రిషి ఎక్స్‌ప్లెయిన్డ్ ద డిఫరెంట్ వేస్ ఇన్ విచ్ బర్డ్స్ బిహేవ్డ్? ఏ విధంగా రిషి ఆ బర్డ్స్ డిఫరెంట్ వేస్‌లో ఉన్నాయని ఎక్స్‌ప్లెయిన్ చేశాడు? అంటే ద కింగ్ వాస్ సర్ప్రైజ్డ్ అబౌట్ ద డిఫరెన్స్ ఇన్ బిహేవియర్ బిట్వీన్ ద 2 బర్డ్స్. రాజుకి చాలా ఆశ్చర్యం వేసిందనమాట. ఆ రెండిటి బర్డ్స్ యొక్క బిహేవియర్ అనేది డిఫరెంట్‌గా ఉంది. దానికి రిషి ఇలా చెప్పాడు. ద రిషి ఎక్స్‌ప్లెయిన్డ్ దట్ ద ఫస్ట్ బర్డ్ ఇమిటేటెడ్ ద సేమ్ వర్డ్స్. ఫస్ట్ బర్డ్ ఏం చేసింది? సేమ్ వర్డ్స్ అది ఏం వింటుందో దాన్ని రిపీట్ చేసింది. దట్ హీ హర్డ్ ఫ్రమ్ ద రాబర్స్. వేరాస్ ద సెకండ్ బర్డ్ రిపీటెడ్ ద వర్డ్స్ దట్ హీ హ్యాడ్ ఆల్వేస్ హర్డ్ ఎట్ ద ఆశ్రమ్. సెకండ్ బర్డ్ కూడా రిపీట్ చేసింది. కానీ ఏం రిపీట్ చేసింది? ఆశ్రమం దగ్గర మాట్లాడుకునేటువంటి మాటల్ని రిపీట్ చేసింది. అంటే ఆ దొంగల దగ్గర పెరిగినటువంటి ఆ ఫస్ట్ బర్డ్ ఆ దొంగలు మాట్లాడుకునే మాటల్నే రిపీట్ చేసింది. ఈ రిషి ఆశ్రమం దగ్గర ఉన్నటువంటి సెకండ్ బర్డ్ రిషి ఆశ్రమం దగ్గర మాట్లాడుకునేటువంటి మాటలనే అది రిపీట్ చేసింది. అంటే ఇమిటేట్ చేసింది. This implies that the difference the ways of behavior between the two birds was the result of the company in which they lived. అంటే ఫైనల్‌గా రిషి ఏమని చెప్పాడు అంటే, ఆ 2 బర్డ్స్ యొక్క బిహేవియర్‌లో చేంజ్‌కి కారణం ఏంటి అంటే, అవి ఎవరితో అయితే నివసిస్తున్నాయో అదే కారణం. అంటే మనం మంచి వాళ్ళతో ఫ్రెండ్‌షిప్ చేస్తూ, మంచి వాళ్ళతో నివసిస్తూ ఉంటే మనం కూడా మంచిగానే ఉంటాము. మనం చెడ్డ వాళ్ళతో నివసిస్తూ ఉంటే మన మాటలు కూడా చెడ్డగానే ఉంటాయి. మన ఆలోచనలు కూడా చెడ్డగానే ఉంటాయి. కాబట్టి మంచి వాళ్ళతో ఎప్పుడు కూడా ఫ్రెండ్‌షిప్ చేయాలి. మంచిగా మనం ఉండాలి. సో, మంచిగా మన యొక్క నడవడిక, గుణము అన్నీ కూడా ఉండాలనమాట. ఓకే. నెక్స్ట్ క్వెషన్ ఏంటి అంటే, విచ్ వన్ ఆఫ్ ద ఫాలోయింగ్ సమ్స్ అప్ టు ద బెస్ట్ స్టోరీ బెస్ట్? సో, ఇక్కడ మనకి 3 ఆప్షన్స్ ఇచ్చారు. ఈ 3 ఆప్షన్స్‌లో మన స్టోరీకి బెస్ట్‌గా ఏది సూట్ అవుతుంది అనేది మనం చూడాలి. ఏ బర్డ్ ఇన్ హ్యాండ్ ఈస్ వర్త్ ఇన్ 2 ఇన్ ద బుష్. వన్ ఈజ్ నోన్ బై ద కంపెనీ వన్ కీప్స్. ఏ ఫ్రెండ్ ఇన్ నీడ్ ఈజ్ ఏ ఫ్రెండ్ ఇన్ డీడ్. దీనికి సూట్ అయ్యేది సెకండ్‌దే కదా సూట్ అవుతుంది. సో, ఎవరితో అయితే మనము ఉంటామో, సో, వాళ్ళని బట్టి మనల్ని అంచనా వేయొచ్చు అనేసి. వన్ ఈజ్ నోన్ బై ద కంపెనీ వన్ కీప్స్. మన గురించి తెలుసుకోవాలి అంటే, మన యొక్క ఫ్రెండ్స్‌ని లేదా మనం ఎవరితో అయితే కలిసి ఉంటామో వాళ్ళ గురించి తెలుసుకుంటే, మన గురించి కూడా తెలిసిపోయినట్టే అనేసి దీని యొక్క అర్థం అనమాట. సో, ఈ విధంగా మనకి ఈ 6 క్వెషన్స్ కూడా మనము కంప్లీట్ చేసుకోవడం అనేటువంటిది జరిగింది. సో, మీకందరికీ కూడా చాలా క్లియర్‌గా అర్థమైంది అనేసి అనుకుంటున్నాను. సో, ఈ 'టేల్ ఆఫ్ 2 బర్డ్స్' అనేటువంటి దానికి క్వెషన్ ఆన్సర్స్ మనం ఇక్కడ కంప్లీట్ చేసుకుందాం. రైట్. థాంక్ యూ.